టాలీవుడ్ మెగాస్టార్ చిరంజీవి ఇటీవల మన శంకరవరప్రసాద్ సినిమా సక్సెస్ మీట్లో చేసిన వ్యాఖ్యలు ఇప్పుడు ఇండస్ట్రీలో పెద్ద చర్చకు దారితీశాయి. సినీ పరిశ్రమలో కాస్టింగ్ కౌచ్ అనేది లేదని, పరిశ్రమ అద్దం లాంటిదని ఆయన పేర్కొన్నారు. ఇక్కడ ఎవరైనా రాణించలేదు, ఇక్కడ ఏదైనా నెగిటివ్ పీపుల్ ఉన్నారు, ఇక్కడ మాకు ఇలాంటి బిట్టర్ ఎక్స్పీరియన్స్ జరిగింది అంటే కనుక అది నీ తప్పిదం అవుతుందని నేను అనుకున్న ప్రకారంగా నేను నమ్ముతున్నాను. నువ్వు స్ట్రిక్ట్గా ఉండి సీరియస్గా ఉంటే కనుక ఏ ఒక్కటి అడ్వాంటేజ్ తీసుకోవడానికి ప్రయత్నించారు. ఎలాంటి అంటే క్యాస్ట్ కౌచ్ అలాంటివి ఏమి ఉండవండి. అయితే ఈ వ్యాఖ్యలపై ప్రముఖ గాయని, మీటూ ఉద్యమకారిణి చిన్మయి శ్రీపాద సోషల్ మీడియా వేదికగా తీవ్రంగా స్పందించారు. చిరంజీవిపై గౌరవం ఉంచుతూనే ఇండస్ట్రీలో మహిళలు ఎదుర్కొంటున్న చీకటి కోణాలను ఆమె బట్టబయలు చేశారు. చిన్మయి తన పోస్ట్లో స్పందిస్తూ, మీరు ఇంగ్లీష్ ఎడ్యుకేటెడ్ అయి ఉండి కమిట్మెంట్ అంటే వృత్తి పట్ల నిబద్ధత అని అనుకుంటే పొరపాటే. ఇండస్ట్రీలో ఆ పదానికి అర్థం పూర్తిగా వేరు. మహిళలు తమ శరీరాన్ని అప్పగించకపోతే ఇక్కడ అవకాశాలు రావు. మగవారు మహిళల నుంచి లైంగిక ప్రయోజనాలను ఆశించడం ఇక్కడ సర్వసాధారణం అని కుండబద్దలు కొట్టారు. చిరంజీవి గారి తరం వేరని, అప్పట్లో నటీనటుల మధ్య గౌరవప్రదమైన సంబంధాలు ఉండేవని, కానీ నేటి పరిస్థితులు దారుణంగా ఉన్నాయని ఆమె అభిప్రాయపడ్డారు. ఇండస్ట్రీలోని చీకటి కోణాలను బయటపెడుతూ చిన్మయి కొన్ని షాకింగ్ ఉదాహరణలు ఇచ్చారు. ఒక ప్రముఖ వ్యక్తి ఒక ఫీమేల్ మ్యూజిషియన్ను స్టూడియోలో లైంగికంగా వేధించడానికి ప్రయత్నించారు. ఆమె ప్రాణభయంతో సౌండ్ బూత్లో తనను తాను లాక్కు చేసుకుంది. మరొక సీనియర్ వచ్చి కాపాడే వరకు ఆమె అక్కడే ఉండిపోయింది. ఆ తర్వాత ఆమె ఈ రంగాన్నే వదిలేసింది. అలాగే ఒక ప్రముఖ గాయకుడు ఎటువంటి ప్రేరేపణ లేకుండా మహిళలకు తన పురుషాంగం ఫోటోలు పంపి లైంగిక కోరికలు తీర్చాలని వేధిస్తుంటాడు. ఇలాంటి నేరస్తులకు సమాజం మళ్లీ రెడ్ కార్పెట్ వేస్తుంది అని ఆమె ఆవేదన వ్యక్తం చేశారు. తన వ్యక్తిగత అనుభవం గురించి చెబుతూ, లిరిసిస్ట్ వైరాముత్తు తనను లైంగికంగా వేధించినప్పుడు తన తల్లి అక్కడే ఉందని, తల్లి పక్కనే ఉన్నా మగవారి బుద్ధి మారదు అనడానికి ఇదే నిదర్శనమని ఆమె పేర్కొన్నారు. సీనియర్ నటి షావుకార్ జానకి వంటి వారు కూడా మీటూ ఉద్యమాన్ని అర్థం చేసుకోకుండా బాధితులను అవమానించడం బాధాకరమని చిన్మయి అన్నారు. ఇండస్ట్రీ అద్దం లాంటిది కాదు. ఇక్కడ పని ఇవ్వాలంటే సెక్స్ కోరుకునే పురుషుల ఆలోచన ధోరణే పెద్ద సమస్య అని ఆమె తన సుదీర్ఘ పోస్ట్ను ముగించారు.